นันนัมปิ มะเหสินัง มัคคาอัตถกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต โดยกำสัจจะวาจาแห่งบทสวดนี้ ก็ขอหื้อพระองค์ท่านนั้น ได้หายจากอาการพระประชวรด้วยจิ่ม ขอถวายพระพร จากกรมอุตุได้ประกาศบอกว่า นับตั้งแต่เมื่อตะวันวามาจนถึงปัจจุบันบ่าเดี่ยวนี้นั้น เที่บริเวณวัดหนองตองและใกล้เคียง ก็มีรายงานว่าฝนตก ลมก็อยู่ตามปกติไปเอง อุณหภูมิก็ 21 องศา ปัจจุบันนี้ เป๋นจาใดญาติโยมป้อออกแม่ออก มหาสงกรานต์ในปี๋นี้ม่วนเนาะ ครึกครื้น คนนักคนหลาย เอาผ่อเปิ้นถ่ายภาพต๋ามคูเมืองเจียงใหม่ ต๋ามตี้สำคัญสำคัญ น้ำตกกา แหล่งตี้เอี่ยวตี้หยัง ตังเขื่อนตังน้ำ เอา คนนัก คนเยอะ คนหลาย คนต่างอำเภอ ต่างจังหวัด คนต่างชาติตี้เป๋นนักท่องเที่ยว น่ายินดีตวย ปี๋ใหม่เมืองปี๋เนี้ย เริ่มมาหลายวัน ญาติโยมก็อด อด ต๋ามข้างตางก็หดน้ำกั๋น หลังจากตี้มันหายไปหลายปี๋เนาะ แล้วก็มีกฎระเบียบห้ามกั๋นนัก ห้ามเอาถังน้ำใส่ไว้ตี้รถปิกอัพ ห้ามนั่งตังหลัง ห้ามสะปะสะเปด มันก็เลยกร่อนไปหมด ฟังเขามาอู้ฟังนี่นะ เซเว่นบางตี้นี่ ของห้างลึงอะ เขาตั้งใจ๋จะไปซื้อสมมุติเนาะ ขนมปังกาหยังกาเนี่ย หมดลึหมดลึง แม่ก๊าป้อขายตี้ขายของ ต่างก็ชมว่ายังแคนน้อยตุ๊ลุง ถ้ามันอย่างอี้ไปตลอดม่วนกะเนี่ย อันนี้มันหน้ามันเนาะ หน้าเทศกาลมหาสงกรานต์ ปี๋นี้จึงเป๋นกรณีพิเศษ มีคนนัก ก็แม้แต่วัด แต่วานี่ มาสระเก๊าดำหัวตุ๊เจ้าต๋นนี้นี่ ดังสารภีก็มาสองสามหมู่ สันก๋ำแปงนึ่งหมู่ และตังสันทรายมาแถม แม่ริมมา ในเมืองเจียงใหม่มา ตังสันป่าตอง ตังดอยหล่อมา ต ตังอมก๋อยมา บางท่าน บางคนมาจากจังหวัดลำปูน จากลำปางก็มี หัววัดหัววาต่างๆ ก็ดี รวมแล้วตะวานี้ ตึงนอกตึงในนี่จะเป๋นร้อย เป๋นร้อยกว่าท่าน ร้อยกว่าครอบครัว นอกจากนั้น ป้อออกแม่ออกญาติโยม บางท่านบางคนเปิ้นก็มาอู้ ว่า โอ้ ปี๋ใหม่ปี๋นี้ม่วนนักแกเน่อ ต้านพระครูเน่อ แต่ไปปะเณรเขานะ เล่นน้ำอยู่บนรถนะ ไปดำหมาดำหัวเนี่ย ตี้ไหนหมัว แต่ตี้ไหนมาตี้เฮานะ ว่าใส่จีวรเลยปวดตั๋วล่ำก้ำ นุ่งกะผ้าสบง แยะก็ ปะใส่เณรน้อย โอ้ โยม เณรน้อย มันก็เป๋นวัยของเขา เขาก็บวชอยู่เหมือน เปิ้นนั่งบนรถบนลา จาวบ้านประสาทน้ำ หดเลย หดเลย ผม เปียกหมดเณรน้อย ก็บ่ต้องไปกึ๊ดอะหยัง โยมจ้างไปกึ๊ดอะหยัง ผีเบาบ่ฮู้เนี่ย นั้นก็ยังเป๋นเณรน้อย สามเณรน้อย ใจ๋เสียงมากๆ เปิ้นยังเข้ามาบวช อดกิ๋นข้าวแลงตวย ลูกเต้าของหมู่เฮายังเอี่ยวปุ้นเอี่ยวเพ ยังอันตรายกว่า เณรมันก็ถ้าจะฮ้อน ตวยก็ปื๊อผ้าออก สำหรับลูกเณรลูกพระก็ระมัดระวังนะครับเน่อ แต่ทุกอย่างก็เป๋นเรื่องธรรมชาติดีมากๆ เหมือนแต่ว่าบางคณะบ่กล้าเข้าไปนั่งเก้าอี้ เขาเปียก โดนสาดน้ำ อาตมาก็ว่าเจิญเลยโยม จัดเก้าอี้ไว้ให้นั่ง มันเปียกนะ หลวงป้อ เปียกได้เปียกดีหรอก เปียกแล้วจุ่มเย็นใจ๋ จั้งมันหยัง ดีกว่ามันฮ้อน ฮ้อนใบ้ ฮ้อนง่าวเนี่ย อย่าว่าเย็นใบ้เย็นง่าวนึ่งมันก็มี แต่คนน่ะชอบอากาศตี้มันเย็น แต่บ่ใจ้เย็นมันก็จ๋นเกินไป ฮ้อนก็ใจ๊ได้ แต่บ่ใจ้ฮ้อนเหมือนตี้เรียกว่าหูดับตับไหม้นะ เขาว่านะ ฉะนั้นญาติโยมตะวานี้ มีหลายหมู่หลายคณะหลายครอบครัว ตี้มาสระเกล้าดำหัวต๋นตั๋วข้าพเจ้า ต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก วันนี้บางวัดเป๋นวันพญาวันลูก หางดงนี่ก็ยังมีหลายวัดอยู่นะ เป๋นวันพญาวัน สำหรับวัดหนองตองก็ผ่านไปตะวาละ ต๋อนเจ๊าวันนี้ เปิ้นก็ปู๋จาผ้ากั๋น สะเดาะเคราะห์กั๋น ก็มอบหมายหื้อสาธุเจ้ารองจัดก๋านกั๋น ก็เป๋นประเพณีตี้ปฏิบัติกั๋นมา เอาเสื้อเอาผ้า อย่างเฮานี่เขาจะไปขอเอาผ้าสังฆาฏิ ตบ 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 หื้อเขา เปื้อกับปู๋จาผ้ากั๋น ต๋ามประทีปสีสายกั๋น มันก็แล้วแต่ท้องถิ่นใผท้องถิ่นมัน ญาติโยมต้านผู้ฟังตังหลาย วันเนี้ยบางตี้เป๋นวันพญาวัน บางตี้ก็เป๋นปากปี๋ จะปากปี๋จะวันพญาวันก็สำคัญเหมือนกั๋นทุกวัน ถ้าเฮาทำหื้อมันสำคัญ ญาติโยม ตะวานี้เช่นเดียวกั๋น เป๋นด็อกเตอร์เน่อ ได้มาโอ้มาจ๋า เถิงเรื่องพุทธเจ้า ก็ระลึกจาติได้นะ แต่ว่า ถามมาเช็ดตี้ เปิ้นหดน้ำกั๋นลึกๆ ยังมาถามอย่างอี้อยู่ คือมันเกิดจากวิชชา คือความฮู้ ฮู้จ๋นแจ้งแดงแจ้ง ฮู้ด้วยสติและปัญญา ญาติโยม จ๋นบรรลุวิชชาสาม ตรัสรู้ธรรม วิชชาสามก็มีปุพเพนิวาสานุสติญาณ คือระลึกจาติด้วยตั๋วเองได้ ระลึกคนเองนะ ระลึกจาติว่าอดีตจาติตั๋วได้เกิดเป๋นหยัง ทำอะหยังนะ อนุปาทญาณ อจุตูปาทญาณ ว่าผิดว่าถูกตะ อันนี้ก็ต๋าติ๊บเนี่ย ระลึกจาติคนอื่นได้โตย ต๋าติ๊บ แล้วก็อีกอย่างนึ่ง อาสวักขยญาณ ความฮู้ตี้ทำหื้อหมดกิเลส ต้านตังหลาย ก๋านระลึกชาติได้ ก๋านมีต๋าติ๊บได้ ก๋านตี้สามารถทำกิเลสตังหลายหื้อหมดไปได้นั้น มันก็บ่ใจ้ของง่าย มันจะต้องเข้าถึง เข้าถึงเกี่ยวกับเรื่องก๋านประพฤติปฏิบัติ ก๋านฝึกสมาธิ เจริญเมตตาภาวนา ถ้าเข้าถึงวิชชาคือความฮู้แจ้งนั่นน่ะ มันก็จะเกิดขึ้นได้ ถ้าเรื่องต๋าติ๊บเนาะ หูติ๊บต๋าติ๊บนี่นะ เดี๋ยวนี้ก็สัมผัสได้แล้วเนี่ย ก็ออกไม่ออกอยู่บ้านได้ยินเสียงตุ๊เจ้าหนอตองอยู่ เนี่ยหูติ๊บ จะไปตี้ไหนตี้ไหน ป้อแม่ลูกญาติ อยู่ห่างกั๋นได้มาก็ไลน์กั๋นผ่อ หันภาพตวย หันใบหน้าใบต๋าตวย อู้จ๋าตวย ใค่หัวตวย หันหมด ต๋าติ๊บ อยู่ต่างจังหวัดต่างประเทศก็จ้างเต๊อะ ผ่อโทรทัศน์อะเนาะ มันมีกี่ช่อง ญาติโยม มันยังบ่ไล่ขี่กั๋นพ่อง อันนี้เอากดไปช่อง 8 ก็เป๋นเรื่องช่อง 8 กด 11 ก็เป๋นเรื่องของโทรทัศน์ช่อง 11 กดช่องนั้นช่องนี้ ถ้าดูมวยเนอะก็เปิดไปแหมตี้เนี่ย ก็มันยังมาจนกั๋น แม่นก่อ มันเหมือนต๋าติ๊บเหมือนกั๋นนะ แล้วก็บางคนสามารถตี้ฮู้จักของคนอื่นได้ มีครูบาเจ้าต๋นนึ่ง เดี๋ยวนี้ต้านมรณภาพละ ฮู้ใจ๋ดักใจ๋คนได้ วันนึ่งครูบานั่งอยู่ตี้กุฏิ เณรน้อยกับเณรใหญ่ก่ำลังเดินมา โอ้ ลูกเณรจะไปบ้านกา เณรยังบ่ตันบอก จ๋นบ่ตันลาเตื้อ ครูบาตั๊กก่อนละ เอาไปกา ไปสองวันเนาะ ดอก ฮู้ เณรสองต๋นจะปอแปลกว่าทำไมบ่ฮู้ว่าจะไปสองวัน เนี่ย หูติ๊บ ต๋าติ๊บ และสิ่งเหล่านี้สามารถกำจัดกิเลสความชั่วต่างๆ ได้ ว่าตางก๋าย ตางวาจ๋า ตางใจ๋ บ่หื้อมันเกิดมากำจัดมันมีอะ แล้วเรื่องของวิชชาคือความฮู้แจ้ง ฮู้วิเศษตึงเจ็ดแปดอย่าง ญาติโยมฮู้เถิงพระไตรลักษณ์โดยวิปัสสนาญาณ มีฤทธิ์สำเร็จด้วยใจ๋ ฤทธิ์ตางใจ๋ แสดงฤทธิ์ได้ เช่น เหาะเหินเดินอากาศ แป๋งก๋าย เป๋นสิ่งนั้นเป๋นสิ่งนี้เนาะ ขยายตั๋วได้ หายตั๋วได้ มีหูติ๊บ ฮู้จักจิตใจ๋ของคน ฮู้ว่าเขาก่ำลังกึ๊ดอะหยัง ฮู้หมด ระลึกจาติหลังจาติเก่าตั๋วเองได้ มีความฮู้ตี้สามารถทำหื้อกิเลสตังหลายนั้นหมดสิ้นไป ฉะนั้นวิชชาแป๋ว่าความฮู้ คือก๋านฮู้แจ้งแทงตลอด ก็ได้นั่งสนทนากับ เตอร์สองคนผัวเมีย มันเป๋นด็อกเตอร์ แต่บ่ได้เป๋นด็อกเตอร์เนาะ ฉะนั้นก็ขอฝากกับญาติกับโยมเน่อ ฝากกับญาติกับโยม เอาละ วันนี้ก็เป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ขอเชิญเที่ยวงานมหกรรมหมอกควันไฟป่าครั้งที่ 1 เพื่อฉลองแชมป์ที่เชียงใหม่ เป็นเมืองอันดับหนึ่งของโลกที่มีหมอกควันไฟค่า PM สูงที่สุดเป็นอันดับหนึ่งของโลก เราจึงได้จัดงานมหกรรมหมอกควันไฟป่าครั้งที่ 1 ในงานท่านจะได้สัมผัสกับหมอกควันไฟป่าคละคลุ้งทั่วเมืองอย่างที่ท่านไม่เคยเห็นมาก่อน ท่านจะได้พบกับการแสดงแสงสีเสียงอย่างสมจริง ท่านจะแสบตา หายใจลำบาก ท่านจะได้เพลิดเพลินกับวงดนตรีวงใหญ่วงมะเร็งมิวสิก พบกับคณะหมอลำชื่อดัง ปอดพังบันเทิงศิลป์ สนุกสนานกับลิเกชื่อดังคณะภูมิแพ้นาฏศิลป์ และสนุกสนานดิ้นสุดเหวี่ยงกับรำวงคณะหอบหืดโชว์ อย่าลืมตลอดเดือนมีนาคมและเดือนเมษายนนี้ ซอพระราชประวัติ พระเจ้าติโลกราช พระมหากษัตริย์ลำดับที่ 9 ในราชวงศ์พญามังราย สนับสนุนการบันทึกบทซอโดย พระครูโฆสิตปริยัตยาภรณ์ ด็อกเตอร์ เจ้าอาวาสวัดป่าแดงมหาวิหาร เจ้าคณะตำบลสุเตศ เขต 1 อำเภอเมืองเจียงใหม่ ประธานกองทุนพระเจ้าติโลกราช ประพันธ์บทซอโดย พระครูประดิษฐ์ เป่งเรือน ซอโดย สี่หมื่นเมืองยอง และปุยฝ้ายมะลิวัลย์ เจิญฮับฟังได้แล้วครับ ก้อยฟังยังก่อนเต๊อะนาย หมู่เฮาจักบรรยายไขเล่า จะจักตั้งป๋าย แผ่วเก๊าเรื่องประวัติศาสตร์ล้านนา ขอยกมือ 10 นิ้วขึ้นวางก๋างคิ้วก๋ายเก๊าเกศา ขอสักการะปู๋จาพระเจ้าติโลการาช สองปกครองล้านนา สืบต่อกั๋นมารุ่งเรืองอำนาจ พระองค์ท่านเก่งกาจในราชวงศ์มา เป๋นกษัตริย์องค์ตี้เก้า หน่อเจื้อเจ้าตี้มีเจื้อสาย เป๋นราชบุตรองค์จาย เจ้าสามฝั่งแก่นต๋นป้อ ได้ทรงประสูติในปี๋ พ.ศ. 1952 นั้นเนาะ โอรสตี้หกของป้อในแม่เจ้ามหาเทวี เริ่มราชก๋านวังหินเมืองป๊าว ต๋นต่อเต้าอย่างสมศักดิ์ศรี ตัด พ.ศ. นั้นปอดีปี๋ 1985 ครองราชย์ ราชก๋านสงครามมีมา ยกพลโยธา มาไปจ้วยต๋นป้อ ผิดพลาดไปจ้าบ่ตัน เวลาจึงได้มาถูก ลงโต้ษบ่หื้อใผโจทย์ สังกาส่งไปปกครอง อาณายวมใต้ปุ้นกาแม่เสลียงของตี้ ประมาณในปี๋ระกา พ.ศ. นั้นนา กสี่เสนาติดต๋าม นามนี้ว่าสามเด็กน้อย นั้นนาจ้วยตุ้มตั๋วของต้านเต๊าหื้อได้ปกครอง รักษาเป๋นองค์หน่อพระราชาแตนพระราชบิดาต๋นก่อน สามเด็กย้อยได้รับสถาปนาเป๋นแตนขันมา ติดต่อก็ทรยศ ขัดข้อดื้อต่อเจ้าครองนคร ฮ้อนขุนเจ้าอ่าวหมื่นลก ผู้ป้องปกลำปางเขตคอน จื้อว่าหมื่นลกนคร มาจ้วยปกป้องอำนาจ ทรงได้ขยายอาณา พระเจ้าติโลกราช ท่านทรงขยายอำนาจไปเถิงอยุธยา ตี้เมืองแป้ เมืองน่านรบบ่เกยก๊าน บ่มีปัญหา หากเมืองปากยงนั้นนา ถือว่าพิจิตรเมืองใหญ่ เมืองศรีสัชนาลัย แถวเมืองเฉลียง คำไขว่ พวกสุโขทัย ยิ่งใหญ่แล้วผ่านเข้าซอย ลำปางทรงขยายเรืองอำนาจ ทรงเครื่องปราชญ์กว้างขวาง ออกจากพระเมืองลำปาง ไปฮบเมืองเถิง เจียงฮาย เมืองฮอด และเมืองสิบสองปันนา เจียงรุ้งปุ้นกา จุจอด ไปแถวเมืองจีนสุดยอด เถิงเมืองรัชชานนานา อยู่ในประเทศพม่า ต้อนตี๋เมืองไทย รัฐา เมืองหลวงพระบางปุ้นนา แล้วปิ๊กปอกคืนมาจ้วยเมืองน่าน ตี๋ทัพใหญ่แห่งเวียดนาม จักรพรรดิเลทันดองคิดอ่าน มาตี๋ต่อเมืองน่าน ตันปากใจ๋ เร็วพลัน รวบหัวเมืองใหญ่น้อยได้เขตล้านนา สุขสันต์ ต้านหื้อความสำคัญพุทธศาสนายิ่งใหญ่ ทรงออกผนวดในนิกายตี้จื้อว่าลังกาใหม่ พ.ศ. นั้นก็นับได้ 1989 ยามแล้งทรงโปรดหื้อได้สร้างวัด หื้องามเด่นชัด จัดแจ๋ง ได้ทรงสร้างวัดป่าแดง ตี้แพะป่าตึง ตี๋นดอยสุเทพ สร้างวัดวาได้สวยงาม มหาโพธาราม พิเศษเจดีย์งาม สังเกตจื้อวัดเจ็ดยอด เนินใน พ.ศ. 1995 นับว่าเมินมาเหลือหลาย ปี๋ 1999 เนินนายบูรณะวัดเจดีย์หลวงเจียงใหม่ พระไตรปิฎกยกมาสังคายนายิ่งใหญ่เป๋นครั้งตี้แปด จ๋ำไว้ของโลกใบใหญ่ กำใจ๊ไว้ตี้อารามเจ็ดยอด พระสงฆ์สืบทอด หลากหลายความฮู้แตกฉาน แผ่ผายศาสตร์พุทธรุ่งเรืองยิ่งใหญ่